우리의 글과 말은 누군가가 알아듣기 쉽게 써야 하죠. 중요한 정보를 담고 있는 공공언어일수록 더욱 그런데요. 최근 공공언어 내 과도한 외국어와 외래어의 남용이 심각합니다. 보다 이해하기 쉽고 우리의 뿌리인 언어를 사용하는 문화가 잘 형성되기 위해서는 공공언어 문화부터 바꿔가야겠죠. 이렇게 바꿔요, 공공언어. 오늘 바꿀 부분은요. 무라벨 제품을 출시하고 화학적 재생원료와 자연 유래 성분을 활용한 신제품 개발에 박차를 가하고 있다. 무라벨 생수 도입과 더불어 생활 속 일회용품 줄이기에 노력하고 있습니다. 무라벨, 말 그대로 라벨이 없다는 뜻인데요. 무라벨 대신 투명 상표로 바꾸는 게 좋겠습니다. 투명 상표 제품을 출시하고 화학적 재생원료와 자연 유래 성분을 활용한 신제품 개발에 박차를 가하고 있다. 투명 상표 생수 도입과 더불어 생활 속 일회용품 줄이기에 노력하고 있습니다. 어떤가요? 더 쉽게 의미가 전달되죠? 환경을 지키기 위한 방법에 점점 관심이 높아지고 있는 요즘, 적절한 공공언어로 그 의미와 변화를 더 확실하게 전달하는 게 좋겠습니다. 이제 무라벨 대신 투명 상표라고 말해주세요.